พี่น้อง ป๊าด กระแสอ้น ท.6 อ้น ภานุวัฒน์ อ้น ชิงช้าสวรรค์ มาแฮงอีหลีพี่น้องเอ๋ย ป๊าด ขนาดแพ้เด้น่ะ ไปแข่งแล้วแพ้ แพ้ในสนาม แต่ชนะในหัวใจคนไทยหลายล้านคนพี่น้องเอ๋ย งานว่าซั่นเข้าแตกโคบๆ เดือนพฤษภานี่ เดือนพฤษภานี่ งานบางมื้อนี่สองมื้อเด้ ยามมื้อเว็นแล่นหม่องนี้ ยามมื้อคืนแล่นหม่องนั้น โอ้ย โพดโพบักโมบักแตง เป็นคนที่รูปหล่อมีเสน่ห์ รอยยิ้มนี่ โอ้ย ทำให้สาวน้อยสาวใหญ่บรรดาแม่ยกทั้งหลาย หัวใจจะละลาย จะรีบกดโอนทันทีเลย เบอร์เท่าไหร่ลูก เบอร์เท่าไหร่ลูก QR โค้ดมาลูก แม่จะสแกนให้ อุ้ย มีเสน่ห์สุดๆ แต่งองค์ทรงเครื่องเขาแล้ว อุ้ย ปานเจ้าชายตัวน้อยๆ นี่เอง พี่น้องเอ๋ย ใส่ชุดเพชรก็หล่อ หล่อปานเทพบุตรเทพดา เดือนพฤษภาคมบ่ทันสิ้น คิวยาวเต็ม เดือนมิถุนาคิวงานมาอีกแล้ว คิวงานเดือนมิถุนายน หมอลำหลายคณะปิดคณะ ปิดฤดูกาลไปแล้ว แต่ว่าคิวงานของน้องอ้นยาวๆ อาดลาดเลยพี่น้องเอ๋ย เดือนมิถุนานะ เดือนพฤษภานำเสนอไปแล้ว แต่โคบๆ นั่นก็ได้ อันนี้เดือนมิถุนายน วันที่ 1 บ่าย 2 ไปร้านส้มตำผู้ใหญ่บ้านฟินแลนด์ จังหวัดขอนแก่น 18 นาฬิกา ไปงานศิษย์เก่า ท.6 อุดรธานี วันที่ 2 20 นาฬิกา ไลฟ์สดดีพัสกินอยู่กรุงเทพ ตี 1 ไปอีสานลำเพลินอยู่กรุงเทพ วันที่ 3 ไลฟ์สด BSC กรุงเทพ วันที่ 4 ร้านฟิกขับท่าบ่อหนองคาย วันที่ 5 ฟิกขับสกลนคร วันที่ 6 รับเสด็จกรมการข้าวกรุงเทพ แล้วก็ต่อด้วยร้านฟิกขับอุดร วันที่ 7 ปิดวงโตเกียวมิวสิก วันที่ 8 ร้านสมยศบาร์สารคาม วันที่ 9 บันทึกเสียง วันที่ 10 ซกเล็กนครพนม วันที่ 11 ปิดวงเสียงวิหค วันที่ 12 สองงาน งาน 18 นาฬิกาในงานมัดชลบุรี ตี 1 ในอีสานลำซิ่ง วันที่ 13 ปิดวงเสียงอีสาน วันที่ 14 บันทึกเสียง วันที่ 15 ร้านอีสานกาลเวลาพัทยา วันที่ 16 ร้าน IBIZA อ่านว่าจังได จังหวัดภูเก็ตว่ะ วันที่ 17 วันเกิดคุณพรสิตาอุดร วันที่ 18 ร้านมานิดจังหวัดขอนแก่นของบอดโนดเฮียโนด วันที่ 19 ร้านหน้าว่าติดลมรังสิต วันที่ 20 ชิงช้าสวรรค์สัญจรอุดรธานี วันที่ 21 งานวง ท.6 ที่อุดร ที่ที่ดินอุดรธานี 22 23 24 25 รอคอนเฟิร์ม 26 คอนเสิร์ตตำนานพระราม 3 27 ป๊าด สองงาน งานคู่น้องหนองผืออุดร แล้วก็งานวงระเบียบ ปิดวงระเบียบ 27 กลับไปพี่น้อง 28 29 อัดรายการ 30 บันทึกเสียง เต็มอัดยัด 30 มื้อ เดือนมิถุนายน บางมื้อสองงาน อีพ่ออีแม่ก็เอ่ย กระแสมาแฮงคักแท้ อ้น ภานุวัฒน์ พี่น้อง ปาดโพดโพบักโมบักแตง มาลัยนี่ก็แดงจึ่งขึ่งเด้ แตกโคบๆ มาลัยก็ได้ ปาด มันเป็นยุคทองของน้องอ้นเนาะ ให้ดังๆ ให้ปังๆ ดังตลอดไป ปังตลอดไปเด้อ คำแพงอีพ่อเอ๋ย เงินคำแก้วให้ไหลมาคือน้ำแจ่ง ไปแสดงทางไหน เอฟซีให้แตกจนๆ จนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งนับแบงก์แลงเช้าจนเมื่อยมือ เป็นกำลังใจให้น้องอ้น ภานุวัฒน์ น้องอ้น ท.6 น้องอ้น ชิงช้าสวรรค์ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ